네, 오늘 처음 할 일은 네. 장작을 열심히 나르는 일. 아, 네. 우리 그 캠핑할 때 그 이제 저녁에 맞습니다. 불 때우는 네, 장작을 불멍할 때 아, 불멍이 요즘도 많이 나가요? 많이 나가죠. 이제 날씨 좀 선선해지니까 예. 이제 좀 많이 나가기 시작을 합니다. 아, 지금 어이 캠핑의 감성은 이제 또 불멍이잖아요. 그렇죠. 그러면 이거를 이제 옮기면 되는 건가요? 네, 맞습니다. 이렇게 하나씩 저쪽으로 옮겨주시면 돼요. 아, 그대로 잡고? 네네. 아, 가볍네. 이거 여기 사장님 이거 몇 킬로예요? 10kg입니다. 10킬로가 안 되는데? 아, 너무 가벼운데 이거? 힘이 좋으신가 본데요. 이게 10킬로밖에 안 된다고요? 너무 빨리, 가벼운데 빨리. 이거? 빨리. 사장님 원래 이거 하면은 그거 하는 거 아니에요? 원래 10킬로인가 아닌가 원래 재보고 오잖아요. 우리는 이거 안 해? 항상 우리 사장님을 믿습니다. 아니 이게 10킬로라면 빨리. 아니 그게 아니고 아 이게 10킬로면 빨리. 지금 5개 할 동안 2개 하셨어요. 아니 왜 이렇게 빨라요? 에이, 빨리 해야 또 다음 일도 하고 하니까 아이 천천히. 아 원래 이렇게 빨리 하세요 일을? 빨리 해야죠. 빨리. 아 데워서 근데 이거 하면서 싸벅싸벅 해야지. 예? 이게 일반 캠핑은 화력이 달라요? 그 뭐가 화약이 묻어 있어요? 화력이 다르다기보다 네. 이 나무들의 건조 상태가 좀 많이 잘 말라 있어야 아 우리 캠핑할 때 옆집에 연기 많이 나면은 좀 피해가 많이 가지 않습니까? 예. 이 전조 상태가 좋아야지 연기가 많이 안 나고 아 잘 탑니다. 네. 그렇기 때문에 요것이 중요한. 낮게 쌓아야 되겠네. 낮게 쌓아야 되는 거 저쪽 2줄로 써면 돼요. 아 그래? 네. 아 2줄로? 네네네. 대표님. 네. 근데 우리가 일을 이렇게 해 원래? 어디? 아니 우리 그 잠깐만. 지금 너무 천천히 움직이셔서 그런 것 아니 같은데. 여기서 주면은 우리 그 옛날에 연탄 나르는 것처럼 아, 그렇게 하는 게 낫지 않나요? 그렇게 한번 해볼까요? 아 그리고 이게 잠깐만. 그러면 이렇게 던져서. 지금은 괜찮은데. 아니, 대표님 오지마 거기 있어요 그냥. 그럴까요? 왜냐면 이게 너 물인가요? 아, 좋습니다. 잠깐만. 대표님 이거 다 내려야 돼요? 네네. 저 안쪽에 있는 건 20kg예요. 이렇게 들 수가 없어요. 잠깐만. 근데 이게 지금 올해 그 2024년도에 전부 다 판매가 될 거예요? 아니면 또 들어와요? 거의 일주일에 한 번씩 이렇게 받습니다. 일주일에 다 팔린다고 이게? 네네. 일주일에 아 한 그러면 번씩. 캠핑 하나 하면 이거 쓰고도 다 남을 것 같은데? 이제 남아서 갖고 오신 분들도 계시고 네. 다 쓰고 모질라신 분들도 계십니다. 아 진짜요? 네, 그럼요. 아 그럼 여기는 주로 그 캠핑장 하시는 분들이 많이 캠핑하러 가시는 분들. 캠핑하러 가시는 사람들이 네, 밤에 이제 불멍할 때 다 쓰는 거죠. 실은 양과동이어서 네. 거리가 좀 있잖아요. 그러면 그렇죠. 인터넷도 많이 사잖아요. 장작을 인터넷으로 구매하시고 좀 많이 후회하시는 분들이 많으세요. 그래서 고생을 하시고 오신 분들이 저희 매장에서 이 장작을 사용하신 분들은 항상 인터넷으로 아닌 이 제품으로 많이 쓰시는 그러니까 캠핑장에서 네. 꼭 오프라인으로 사야 될 게 있나요? 이거는 꼭 오프라인 사는 게 좀 정답인 것 같다. 이왕이면 의자라든가 네. 좀 내하중을 잘 버텨야 되는, 우리가 의자를 앉아보고 사는 게 가장 좋거든요. 와서 앉아보거나 이렇게 맞습니다. 해야 되는 상황이 이게 맞는 것 같다. 네. 사장님, 네. 좀 쉬면서 하세요. 아, 알겠습니다. 아니, 여기 사장님은 얼마나 거래 하셨어요? 13년째 그래요. 그럼 사장님 13년 넘게 하셨다는 소리예요? 아니요, 시선이 우리가 16년도부터 했으니까. 거래처가 많아서 헷갈리신 것 같은데? 그러면 10년 넘게 거의 같이. 한 10여 년 가까이 하고 계시죠. 그럼 오로지 업체를 안 받고 한 군데만 일을 하신 맞습니다, 거네. 맞습니다. 네. 사장님 결제는 잘해주세요? 아유, 그날 그랬거든요. 아니 그게 아니고 원래 그 한 번 밀어놓고 이거는 사이즈 맨날 얼마씩 묶어놓고 가는 거 아니에요? 아니, 그런 거 없어요. 예? 그런 거 없습니다. 그러니까 일을 이렇게 열심히 해주시는구나. 그러니까. 여러분 오늘 저 캠핑장에서 일하는데요. 이분들이 무시무시한 사람들이에요. 안 쉬어요. 사장님 좀이라도 좀 쉬었다 하는 거 아니에요? 빨리 해야 이 사장님도 다음 거래처 가시죠. 예? 다음 거래처 가시려면. 아니 여기서 멀리서 응원해 드릴게요. 장작을 빨리 날라줘라 장작.